శ్రీ గురుభ్యో నమః. ఈ నెల 30వ తారీఖున అక్షయ తృతీయ. ఇది రాజశ్యామల అమ్మవారి యొక్క జన్మతిథిగా కొన్ని తంత్ర గ్రంథాలను అనుసరిస్తూ ప్రతి సంవత్సరం కూడా ఎంతో మంది శ్రీ విద్య ఉపాసకులు అమ్మవారిని ఆరాధన చేస్తున్నారు. మన రాజశ్యామల అమ్మవారి పీఠంలో కూడా ఇది ప్రతి సంవత్సరం కూడా చేస్తూ ఉన్నాము. ఈ సంవత్సరం 30వ తారీఖు సాయంత్రం అమ్మవారికి విశేషంగా, అంటే ఉదయం నుంచి కూడా అమ్మవారికి ఆరాధన జరుగుతూ ఉంటుంది. సాయంత్రం విశేషంగా అమ్మవారికి ఆవరణార్చనలు, అమ్మవారికి సహస్ర అష్టోత్తరణముల చేత హోమాది కార్యక్రమాలు, విశేషమైనటువంటి నివేదనను సమర్పిస్తూ ఉన్నాం. ఎవరైనా ఈ హోమంలో పాల్గొనదలుచుకున్న వారు ప్రత్యక్షంగా గాని పరోక్షంగా గాని దీనికి తగ్గ రుసుము చెల్లించి దీనికి తగ్గ స్పాన్సర్ చేసుకున్నట్లయితే మీ యొక్క గోత్రనామాలతో మీ యొక్క కామ్యార్థుల కోసం ఈ యొక్క హోమాది కార్యక్రమాన్ని చేయబోతా ఉన్నాము. అమ్మ ఆశీస్సులు మీ అందరికీ ఉండుగాక. మీ స్వామీజీ శ్యామలానందనాథ్.